สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ปะกั๋นแหมวันนึ่งในช่วงเจ๊าของวันนี้ กับช่วงเวลาตี้อากาศค่อนข้างจะเย็นสบาย ได้มาปะกับสาธุชนญาติโยม เป๋นช่วงเวลาตี้มีคุณค่า และเป๋นช่วงเวลาตี้มีความหมาย เพราะด้วยเนื่องจากว่าเฮาได้นำเอาหลักธรรมกำสอน ได้มาสดับรับฟัง และสาธุชนญาติโยมก็มีความปีติยินดีในการรับฟังธรรมนั้นด้วยความเคารพ ในชีวิตของบุคคลตี้ใจ๊ชีวิตร่วมกั๋นนั้น สามีภรรยา จะต้องมีคุณธรรม ต้องมีความประพฤติ ต้องมีความคิดเห็นอันเป๋นไปในทิศทางเดียวกั๋น ก็จะนำปาหื้อชีวิตนั้นมีแต่ความสุข ความราบเรียบ เจริญรุ่งเรืองไปได้ แต่เมื่อใดก็ต๋าม ตี้สามีภรรยานั้น บ่มีความเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น เป๋นเดือดเป๋นฮ้อน วุ่นวาย มีแต่ปัญหาเกิดขึ้น เมื่อนั้นก็คงจะบ่มีกำว่าความสุข ในตี้สุดชีวิตกู้นั้นก็อาจจะต้องพังไป ซึ่งบ่สามารถตี้จะประคับประคองเรือลำน้อย คือก๋านใจ๊ชีวิตคู่ครอบครัวนั้นไปหื้อเถิงตี้สุดได้ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ท่านนั้นได้ตรัสไว้อยู่ตี้ในพระสุตตันตปิฎก ในส่วนของอังคุตตรนิกาย จตุกนิบาต เป๋นเรื่องราวตี้กล่าวเถิงในพระสูตรจื้อว่าสมชีวิสูตร สมชีวิสูตรเนี่ย พระพุทธองค์ได้ตรัสกับบรรดาบุคคลผู้ตี้เป๋นคฤหบดี และคฤหปัตตานี สองสามีภรรยาผู้มากด้วยทรัพย์ อันมีทรัพย์สินเงินทองนัก บ้านเฮาเปิ้นก็ฮ้องกั๋นว่าป้อเลี้ยงแม่เลี้ยง ในสมัยตี้พระพุทธเจ้าของเฮาได้ประทับอยู่ ณ เพสกะ ลามะมฤคทายวัน ใก้เมืองสุงสามาลคีระ แคว้นภัคคะ ในยามเจ๊า เมื่อพระพุทธเจ้าได้ครองผ้าจีวรและอันตรวาสกก็คือสบงเรียบร้อย ก็ได้ไปโปรดเมตตาบิณฑบาต แล้วก็เข้าไปสู่ยังสถานตี้ของป้อเลี้ยงแม่เลี้ยงตึงสองเหล่านั้นผ่านหน้าบ้านไป ป้อเลี้ยงแม่เลี้ยงตึงสองเนี่ย คือคฤหบดีและคฤหปัตตานี สองสามีภรรยาผู้นี้ ก็มีความปีติยินดีใจ๋ เกิดความศรัทธาอันแก่กล้า ฝ่ายป้อจายหันก็จวนว่า น้อง บ่าเดี่ยวนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้เสด็จมาบิณฑบาตผ่านหน้าบ้านเฮาแล้ว เดี๋ยวอ้ายจะขอนิมนต์พระองค์ไว้ก่อน จากนั้นคฤหบดีผู้เป๋นสามีก็นิมนต์พระพุทธเจ้า แล้วก็เข้ามาสู่ตี้อยู่ของตั๋วเก่า นั่งตี้สมควรส่วนข้างนึ่ง ส่วนนางคฤหปัตตานี หรือว่าแม่เลี้ยงเนี่ย ก็ได้ไปหยิบเอาภัตตาหารตี้ได้กะเกียมไว้ ธูปเตียนมาลาของหอม ตี้มัดรวมกั๋น จะถวายแด่พระสัมมาสัมพุทธเจ้า ตึงสองนั้นมีศรัทธาอันหยั่งลงเหมือนๆ กั๋นในพระพุทธเจ้า พระธรรม พระสงฆ์ และก็เป๋นบุคคลผู้ตี้มีความเจื้อมั่น กราบไหว้สาถวายภัตตาหารแด่พระพุทธเจ้า ได้สนทนาปราศรัยกับพระองค์ท่าน เมื่อถวายภัตตาหารแล้ว ก็ได้บอกว่า ข้าแด่พระองค์ผู้เจริญ ข้าพเจ้ากับภริยานั้น ปรารถนาตี้จะเกิดมาเป๋นสามีภริยาต่อกั๋นกู้ภพกู้จาติ ข้าพเจ้าในฐานะตี้เป๋นสามี บ่เกยกึ๊ดตี้จะนอกใจ๋ บ่เกยกึ๊ดตี้จะทำร้ายทำลายภริยาของข้าพเจ้า จะไปกล่าวเถิงได้อย่างใดในเรื่องของภายนอกตางก๋าย แม้ใจ๋ของข้าพเจ้าก็บริสุทธิ์ผ่องใสดี นางคฤหปัตตานี ผู้ตี้เป๋นภริยาก็เจ้นเดียวกั๋น ได้กล่าวเหมือนกั๋นว่า ข้าแด่พระองค์ผู้เจริญ หม่อมฉันนั้นมีจิตใจ๋อันดีงาม บ่มีจิตใจ๋อันกึ๊ดเพื่อจะนอกใจ๋สามีของหม่อมฉัน บ่มีก๋านกึ๊ดฮ้ายทำลายจิตใจ๋ของสามี ก็ด้วยหวังตี้จะเกิดมาในภพหน้าจาติหน้า เป๋นกู้กั๋นต่อไป สามีและภริยาต่างกล่าวกำกำนี้ออกไป องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ท่านได้สดับดังนั้น ก็ทรงตรัสกับคฤหบดี คือป้อเลี้ยง และคฤหปัตตานี คือแม่เลี้ยงตังสอง ซึ่งเป๋นสองสามีและภริยานั้นว่า ดูก่อนคฤหบดี และคฤหปัตตานี ถ้าภริยาและสามีตังสอง หวังปองตี้จะปะกั๋น อยู่ร่วมกั๋นในปัจจุบัน และในจาติหน้า ตึงสองคนจะต้องเป๋นผู้มีศีลเสมอกั๋น จะต้องมีศรัทธาเสมอกั๋น มีจาคะเสมอกั๋น และมีปัญญาเสมอกั๋น ภริยาและสามีตึงสองนั้น ย่อมจะได้ปะกั๋น ตึงในปัจจุบันและสัมปรายภพคือภพหน้า ภริยาและสามีตังสองเป๋นผู้ตี้มีศรัทธา มีความประสงค์จำนงหมายของ เข้าใจ๋ความหมายของคนตี้มาขอ มีความสำรวมระวัง บ่ล่วงละเมิด เอาแต่ใจ๋ตั๋วเก่า เป๋นบุคคลผู้อยู่โดยธรรม อู้จ๋ากำอู้ตี้เป๋นกำน่าฮักซึ่งแก่กั๋นและกั๋น บ่ผิด บ่เถียงกั๋น ย่อมจะมีความเจริญรุ่งเรือง มีความผาสุก ตึงสองนั้นมีศีลเสมอกั๋น หื้อเกียรติฮักใคร่กั๋น มีจิตใจ๋อันดีบ่ฮ้ายต่อกั๋น ประพฤติธรรมอยู่ในโลกนี้แล้ว ตังสองเป๋นผู้มีศีลและวัตรเสมอกั๋น ย่อมเป๋นผู้เสวยกามารมณ์ เพลิดเพลินบันเทิงใจ๋อยู่ในเทวโลก อันนี้เป๋นความของสมชีวสูตร ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นได้ทรงโปรดป้อเลี้ยงและแม่เลี้ยงตังสองไป สาธุชนญาติโยมทุกท่าน ในสังคมยุคปัจจุบันเนี่ย เฮาเป๋นกู้สามีภรรยาแบบไหน เฮาเป๋นผัวแก้วเมียเตพ หรือว่าเป๋นผัวเผตเมียผี เฮาเป๋นกู้สามีภรรยาตี้ฮัก หื้อเกียรติต่อกั๋นและกั๋นก่อ สามีภรรยาตี้ดี ก็เป๋นศรีแก่ต๋นแก่ตั๋ว แก่ครอบครัว และมันบ่ได้มีผลเพียงแค่กู้ครองของตั๋วเก่า แต่มันมีผลเถิงลูกเต้าเหล่าหลานตังหลาย ลูกเต้าก็จะผ่อ จะเป๋นตั๋วอย่าง เป๋นเข็มทิศชี้แนวทาง ในอันตี้จะนำเอาไป ใจ๊ในชีวิตครอบครัวของเขา คู่สามีภรรยานั้น ดังตี้องค์สมเด็จพระผู้มีพระภาคได้ตรัสสอนไว้ นึ่ง ต้องมีศรัทธา คือความเจื้อ ความเจื้อในตี้นี้หมายถึงความเจื้อมั่น คือมีความเจื้อมั่นซึ่งกั๋นและกั๋น ไว้จิตไว้ใจ๋แก่กั๋นและกั๋น จะเยียะหยังก็ต๋าม ก็จะต้องมีใจ๋อันมีความเจื้อมั่นในสิ่งสิ่งนั้นเหมือนกั๋น ยกตั๋วอย่างเช่นว่า ฝ่ายสามี ฝ่ายป้อจายนั้น ถ้ามีจิตใจ๋อันมีศรัทธาเจื้อมั่นต่อคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ มีจิตใจ๋อันดีงามตี้จะสละก๋ำลัง สละทรัพย์ต๋ามสมควรแก่ฐานะของตั๋วเก่า เข้ามาทำนุบำรุงบวรพระพุทธศาสนา จ้วยเหลือกิจก๋ารงานของพระสงฆ์ ฝ่ายภรรยานั้นก็มีจิตใจ๋ตี้ส่งเสริมสนับสนุน และหันจอบตี้สามีตั๋วเก่าได้สละ และทำในสิ่งตี้ดีๆ ต่อพระศาสนา เพื่อหวังบุญกุศลเคียงคู่กั๋นไปหน้า และหันประโยชน์ปัจจุบันอันเกิดแก่คนตังหลาย ว่าก๋านตี้ไปจ้วยวัดวาอาราม ก็เป๋นเหตุทำหื้อพระศาสนาตั้งมั่น และนำปาหื้อเกิดความผาสุก โดยหลักธรรมของพระพุทธเจ้าได้เผยแผ่ไป อย่างนี้ถือว่ามีศรัทธา ความเจื้อมั่นเป๋นไปในทิศทางเดียวกั๋น แต่เมื่อใดสามีภรรยาตังสอง มีความกึ๊ดหัน กำกึ๊ดกำหันบ่เหมือนกั๋น สามีไปจ้วยวัดวา แต่ภรรยาปิ๊กปอกมา ก็หันสามีเดินเข้าบ้าน แล้วก็ถกเถียงเป๋นกำอู้กำจ๋าบ่ม่วน เดือดด่ากั๋น แล้วก็ทะเลาะเบาะแว้ง ก็เป๋นเหตุทำหื้อฝ่ายสามีบ่ม่วนใจ๋ เมินวันไปก็เว้นจากก๋านไปวัดวาอาราม หรืออาจจะใค่ไปแต่ว่าต้องฝืนใจ๋บ่ไป เพราะว่าบ่ต้องก๋านหื้อเกิดปัญหา ภรรยาอาจจะชอบไปแหมแบบนึ่ง สามีก็บ่มีความเข้าใจ๋ซึ่งกั๋นและกั๋น บ่มีความเจื้อมั่นในสิ่งเหล่านั้น ก็เป๋นเหตุเป๋นปัจจัย ทำหื้อเกิดความแตกแยกกั๋น ด้านความเจื้อมั่นความกึ๊ดตี้บ่เหมือนกั๋นเลย คนเฮานั้นญาติโยมสาธุชนทุกท่าน ความเจื้อหรือว่าความเจื้อมั่นต่อกั๋นและกั๋นก็เป๋นสิ่งสำคัญ เฮาคงจะเกยหันในสังคม บางสังคมหรือบางครอบครัว พอสามีออกจากบ้านแล้วเนี่ย ภรรยาก็มักจะถามเสมอ ไปตางใดแหมอ้อ นะ ยังบ่ตันออกบ้าน ก็อาจจะด้วยว่าภรรยานั้นบ่มีความไว้เนื้อเจื้อใจ๋สามี ก็อาจเป๋นได้ หรือภรรยานั้นอาจจะได้หึงหวงขางสามีก็เป๋นได้ นั่นเป๋นเพราะว่าความศรัทธา คือความเจื้อมั่นในสามี ตั๋วของสามีนั้นบ่เกิด ก็ต้องย้อนถามแหมว่าสามีนั้นได้ประพฤติตั๋วเก่าไปในลักษณะไหน อาตมาเกยได้ยินหมู่คนตี้เป๋นป้อบ้าน เปิ้นอู้หื้อฟังเหมือนกั๋นว่า เมื่อใดก็ต๋ามตี้ฝ่ายแม่ญิงหรือว่าฝ่ายภรรยานั้น ฮู้ว่าสามีตั๋วเก่านอกใจ๋ และฮู้มาอย่างแจ่มแจ้งว่าเป๋นความจริงแล้ว เพียงแค่ครั้งเดียว ภรรยานั้นก็จะบ่มีความเจื้อใจ๋ในสามีนั้นแหมเลย อันนี้ก็คงจะเป๋นเรื่องของศรัทธาความเจื้อมั่นในตั๋วตนบุคคล ตี้จะหื้อเกียรติซึ่งกั๋นและกั๋น รวมเถิงความเจื้อมั่นอื่นๆ ตี้จะทำจะเยียะตวยกั๋น เป๋นไปในทิศทางเดียวกั๋น คนตี้จะเป๋นกู้กั๋นได้นั้น จะต้องมีศีล คือความเป๋นปกติ นั่นก็ได้แก่ก๋านบ่ล่วงในก๋านฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม จุล่ายหลอกลวง และดื่มสุราของมึนเมา บุคคลผู้มีศีลร่วมกั๋นแล้ว บ่มีหันแก่อบายมุขต่างๆ ก็จะนำปาหื้อชีวิตกู้นั้นเป๋นไปในทิศทางเดียวกั๋น หากฝ่ายสามีและภริยาฝ่ายใดฝ่ายนึ่ง บ่มีความเป๋นปกติ ฝ่ายสามีก็เมาหัวลาน้ำเหีย ฝ่ายแม่ญิงบ่ชอบดื่มเหล้า สาธุชนลองกึ๊ดเวลามานอนตวยกั๋นเนี่ย เฮามักจะได้ยินฝ่ายภริยาจ่มว่าเหม็นขี้ห่าเหล้านะ เถิงบางครั้งนี่จะต้องได้ไล่ออกไปนอนอยู่นอกบ้านก็มี หลังตังเติ๋น อย่างบางเตื้อนั้นฝ่ายภริยาก็เป๋นบุคคลตี้ชอบในก๋านพนัน สามีเป๋นผู้หาเงิน พอฮู้เป๋นดังอั้นแล้วก็เดือดร้อนกั๋น เพราะว่าเงินตี้หาได้ก็ด้วยน้ำพักน้ำแรงตี้สามีเป๋นผู้หา ฝ่ายแม่ญิงก็เกิดความรำคาญ พยายามหาเหตุผลได้เอามาอู้แก้กั๋น ศีลบ่เสมอ ก็บ่มีตางได้เจอกั๋นอย่างเปิ้นว่า ฉะนั้นคนตี้จะเป๋นกู้กั๋นนั้น จะต้องมีศีลคือความเป๋นปกติในชีวิตประจ๋ำวัน หื้อเหมือนๆ กั๋น บ่ได้ไปถือทำเหตุอันใดตี้จะต้องเกิดความเดือดร้อน หื้อแหมฝ่ายต้องมาปวดหัว มีหยังอู้จ๋าปรึกษาหารือ เป๋นไปในทิศทางเดียวกั๋น อันนี้ก็ถือว่าเป๋นผู้ตี้มีศีลอันเสมอกั๋น ใจ๊ชีวิตร่วมกั๋นไปได้ บุคคลผู้จะเป๋นคู่ครองสามีภรรยาตี้มีความสุขตึงจาตินี้ และปะกั๋นตวยตึงจาติหน้า จะต้องมีจาคะ จาคะคือก๋านเสียสละ ตึงทรัพย์สินเงินทอง เสียสละเวลา หื้อกับสังคมได้ ตลอดจ๋นเถิงเสียสละ อุปนิสัยใจ๋คอ ตี้มันเป๋นข้อเสียของตั๋วเก่าออกไปได้ บางครั้ง ก๋านตี้ฝ่ายภรรยาหรือสามีฝ่ายใดฝ่ายนึ่ง ไปจ้วยงาน บางคนชอบออกงานสังคม งานหลวงบ่หื้อขาด งานราษฎร์บ่หื้อเสีย ก็อยากจะไปอย่างอั้นน่ะ เป๋นงานม่วน งานสันเล้า งานหลวง งานราษฎร์ งานอันใดก็ไป แม้แต่งานวัดงานวา ก็ไปเหมือนกั๋น แต่แหมฝ่ายนึ่งบ่จอบ บ่ใค่หื้อกู้ของตั๋วเก่าไปตางใด อยู่กับบ้านกับจองเยียะก๋านบ้านก็ปอละ ไปออกไปเยียะหยัง มันเกยมีบางกู้บางคนเหมือนกั๋นนะ ญาติโยมตังหลาย เปิ้นก็มักจะใจ๊ชีวิตกั๋นอยู่กับเพียงแค่อยู่กับบ้าน อันนั้นก็เป๋นสิ่งตี้เปิ้นเลือกได้ แต่อู้ว่ากู้ครองของตั๋วเก่านั้นเป๋นบุคคลผู้ตี้ต้องก๋านไปจ้วยงานสังคม ก็มักจะมีความคิดเห็นตี้บ่ลงรอยกั๋นอยู่บ่อยครั้ง อันนี้ก็เป๋นสิ่งตี้เรียกว่าจาคะ ก๋านเสียสละก็ต่างกั๋นละ แม้แต่ว่าฝ่ายใดฝ่ายนึ่งภริยาชอบทำบุญ แต่สามีก็ชอบดื่มเหล้า ยกตั๋วอย่าง เวลาปิ๊กบ้านปิ๊กจองมาปะกั๋น ฝ่ายแม่ญิงก็เดือดร้อนหื้อสามีผัวตั๋วเก่า ไปกิ๋นเหล้ากิ๋นยาอย่างล้ำเหลือ นะ กิ๋นเหล้าบ่หันได้หยังสักอย่าง ฝ่ายสามีก็ด้วยความเมาก็เดือดหัวภรรยาพ่องว่า แล้วก็ไปวัดลอมันได้หยังพ่อง ฝ่ายแม่ญิงก็ว่าได้ก้า ได้บุญลอ ก็บุญมันไหนอะ บ่หันอะ เป๋นตั๋วเป๋นตี๋นก็บ่หันลอ เนี่ยนะ ก็เถียงหัวกั๋นอย่างนั้น ก็เพราะว่าก๋านเสียสละของสองคนนี้แตกต่างกั๋น บ่เป๋นไปในทิศทางเดียวกั๋น แม้แต่ก๋านปรับปรุงแก้ไขตั๋วเก่า ก็ถือว่าเป๋นก๋านเสียสละอย่างนึ่ง ญาติโยม คือธรรมชาติคนเฮานั้นชอบความสบาย คนทุกคนชอบความสบายหมด หรือบางคนก็อาจจะมีโลกส่วนตั๋ว โลกส่วนตั๋วก็คือมีนิสัยส่วนตั๋วตี้บ่เหมือนคนอื่น หรือว่าบ่เหมือนกู้ตั๋วเก่า บางอย่างเหมือน บางอย่างก็บ่เหมือน ถ้าใผก็ต๋ามตี้มาแต่งงานกั๋นแล้วเนี่ย จะต้องแบ่งใจ๋ 50-50 จักเข้าหากั๋น แต่ถ้าต่างคนต่างบ่ปรับตั๋วเก่าแล้วเนี่ย ก็จะต้องมีปัญหา ฝ่ายสามีชอบนอนเดิ็กผ่อบอล นอนหลับเมื่อใดก็นอนขน ไอ้ก๋านนอนขนเนี่ยมันเป๋นตี้รำคาญของคนนอนใก้ตี้ยังบ่หลับเตื้อ ฝ่ายแม่ญิงนั้นเป๋นคนตี้นอนตี้ไหนก็มีผ้าผ่อนตี้นอนเป๋นระเบียบเรียบร้อยนะ แล้วก็ชอบตี้อันสงบ เสียงดัง เมื่อคืนบ่ชอบผ่อทีวีนะ แต่ว่าชอบผ่อเรื่องของละครนักกว่า ก็ต้องแบ่งใจ๋หากั๋น ต้องมีจาคะเสียสละอย่างละเกิ่ง เอาใจ๋ของสามีนะมาใส่ตั๋วเก่า หรือฝ่ายสามีต้องเอาใจ๋ภรรยามาใส่ตั๋วเก่า แป๋งใจ๋หากั๋นซึ่งกั๋นและกั๋น บ่ใจ้ว่าเมื่อใดก็ผัวตั๋วเก่าแป๋งใจ๋หา แป๋งใจ๋หาอยู่หั้นน่ะ นะ แล้วก็ฝ่ายแม่ญิงก็ โอ้ ดีใจ๋ เฮาเป๋นแม่ญิง เขาต้องยอมเฮากะ อี้นะ อันนี้ก็บ่ไหวเหมือนกั๋น นักเข้า นักเข้า ป้อจายมันก็อึดอัด จากความฮัก ก็อาจจะเป๋นความจืดจางไปในตี้สุด จาคะก๋านเสียสละ ส่วนของก๋านตี้มาผ่อเสียสละอุปนิสัยของเฮาปรับปรุง แล้วก็พยายามหื้อเข้าซึ่งกั๋นและกั๋นได้เนี่ย ก็เป๋นอุปนิสัยตี้ควรจะทำหื้อเป๋นไปในทิศทางเดียวกั๋น สุดท้ายคือปัญญา ต้องมีปัญญาพิจารณา หื้อหันคุณโต้ษ ประโยชน์บ่ใจ้ประโยชน์ ก๋านจะทำสิ่งใดสิ่งนึ่งไป อาจจะต้องผ่อก่อนว่าเงินตี้เฮาใจ๊ไปเนี่ย มันเป๋นประโยชน์นักน้อยมอกใด เรื่องเงินเป๋นเรื่องใหญ่สำหรับครอบครัว จะฮ้องว่าเป๋นเรื่องอันดับนึ่งเลยก็ว่าได้ อาตมาเกยหันกู้ครองสามีภรรยาอยู่ตวยกั๋นแล้ว มักจะมีปากมีเสียงกั๋นอยู่ร่ำไป ก็อาจจะด้วยว่าเหตุนึ่งก็คือก๋านตี้สามีบ่เก่งในก๋านหาเงินทอง แต่มันก็บ่ได้ตึงหมดนะญาติโยม มันมีองค์ประกอบหลายอย่าง นี่เพียงยกมาว่าเฉพาะเรื่องเงินเนี่ย แม่ญิงบางคนก็มีอุปนิสัยไปอย่างอั้น อาตมาเน้นกำว่าบางคนนะ ถ้าสามีผัวตั๋วเก่าหาเงินบ่ตันนะเนี่ย เป๋นเหตุหื้อเดือดฮ้อนนะ บางครั้งก็ลมบ่จอย ลอยบ่จ๋มอยู่หั้นน่ะ จ๋มหั้นจ๋มนี่ เดือดนั่นเดือดนี้ นะ ก็มีปัญหาเกิดขึ้น เพราะว่าฝ่ายแม่ญิงก็อ้างว่าจะต้องเอาไปซื้ออาหารก๋านกิ๋น ของใจ๊ สิ่งนั้นสิ่งนี้ ก็เป๋นเหตุเป๋นปัจจัยว่าเงินทุกบาทตี้จะต้องใจ๊ไปเนี่ย มีความสำคัญ จะต้องกึ๊ดแล้วกึ๊ดแหม พิจารณาคุณโต้ษ ประโยชน์บ่ใจ้ประโยชน์ ใจ๊จ่ายอย่างใด สมัยตะก่อนเฮาเป๋นโสด เฮาจะใจ๊อะหยังก็ใจ๊ได้นะ ใจ๊ด้วยตั๋วเก่าเฮา แต่พอแต่งงานแล้วเนี่ย เปิงเปิ้นว่าบ่วงมันจะมัดมือ แต่งงานแล้วมีลูก บ่วงมันก็จะมัดคอ จะกิ๋นหยังก็นึกเถิงลูกละ บ่วงมัดมือนั่นก็จะจ่ายหยังก็นึกเถิงเมีย จะจ่ายหยังก็นึกเถิงผัวตั๋วเก่า ก็ขาดความเป๋นอิสระเสรี ทีนี้คนเฮาเนี่ยจะเยียะหยังก็ต้องกึ๊ดหาประโยชน์ หาบ่ใจ้ประโยชน์นะ กึ๊ดหาว่า จะมีประโยชน์จะนะแค่ไหน ทำสิ่งนี้ไปจะเกิดโต้ษแค่ไหนนะ ก็อยู่ตวยกั๋นได้ อันนี้ก็คือเรื่องราวตี้บรรดาฆราวาสญาติโยมจาวบ้านเนี่ยจะต้องพิจารณาธรรมสี่ประก๋าน ถ้าหวังจะฮักและอยู่ร่วมกั๋นในความเป๋นสามีภรรยา คือหื้อมีศรัทธาความเจื้อมั่น หื้อมีศีลความเป๋นปกติ ศีลห้าอันดีงาม ศีลธรรมอันสมควร หื้อมีจาคะก๋านเสียสละ ตึงทรัพย์สิน ตึงเวลา และสิ่งอื่น รวมเถิงก๋านเสียสละอุปนิสัยตี้เสียๆ หายๆ หรืออุปนิสัยตี้เป๋นตั๋วเฮา ตี้อาจจะบ่ตัดใจ๋กั๋น ก็ปรับหื้อมันเข้ากั๋น และต้องมีปัญญาพิจารณา หันคุณโต้ษ ประโยชน์บ่ใจ้ประโยชน์ สิ่งใดควรเยียะ สิ่งใดควรเว้น ก็ไปตวยกั๋นได้ในชีวิตกู้ บางคนนั้นก็ใจ๊ชีวิต คนในสมัยบ่าเดี่ยวญาติโยม บางครั้งก็ใจ๊ชีวิตคนเดียว เฮาก็จะมาผ่อว่า เมียก็บ่เอาหอนะ ผัวมันก็บ่เอา สมัยแต่ก่อนป้อแม่เปิ้นมักจะยับหื้อเอากั๋น ถ้าบ่เอาเหลือกำเปิ้นนะ เปิ้นก็จะอ้างว่าเฒ่าชะแลแก่ชราใผจะผ่อ หรือทรัพย์สินเงินทองตี้มีเปิ้นก็จะบ่ยกหื้อ อย่างอี้เป๋นต้น เปิ้นมีข้อต่อรอง แต่สมัยบ่าเดี่ยวบ่ต้องไปบังคับเขาละโยม หมดยุคหมดสมัยไปเหียแล้ว คนสมัยบ่าเดี่ยวใจ๊ชีวิตคนเดียวได้ อาตมาเกยได้ยินโยมแม่ญิงเขาอู้หื้อฟังเหมือนกั๋นว่า เจ้นใดตี้หาสามีนะ ตี้เลี้ยงดูปู่เสื่อตั๋วเก่าได้บ่ดีปอเนี่ย เขาก็บ่เป๋น บ่ยอมตี้จะแต่งงาน ส่วนฝ่ายป้อจายก็บอกว่า ใจ๊ชีวิตอย่างอี้ก็อิสระดี บ่ชอบความจู้จี้จุกจิกยุ่งยากนะ เพราะว่าเป๋นธรรมดาของแม่ญิง ก็จะมีอารมณ์อันหลากหลายกว่าป้อจาย เพราะฉะนั้นเฮาจะหันคนตี้เป๋นโสดอยู่ในสังคมนี้นักขึ้น แล้วก็เลือกใจ๊ชีวิตตี้อิสระเสรีภาพนักกว่า อันนี้เปิ้นก็เลยมีกำนะ อู้ไว้ว่าอย่างใดก็ อยู่คนเดียว อยู่คนเดียวเนาะ แล้วก็อยู่กู้ ก็มีความแตกต่างกั๋นนะ จ๋ำกำนี้บ่ได้เต้าใด แต่อย่างใดก็ต๋ามญาติโยมสาธุชน ถ้าเฮาใจ๊ชีวิตกู้ร่วมกั๋นแล้วเนี่ย มันก็จะต้องมีศิลปะในก๋านใจ๊ชีวิตร่วมๆ กั๋นตึงสองฝ่าย ฉะนั้นก็ถือว่าเป๋นสิ่งตี้เฮาต้องนึกกึ๊ดอยู่ตลอด ว่าเฮาจะใจ๊ชีวิตอย่างใด ประคับประคองชีวิตของเฮา หื้อมันไปสู่จุดหมายเป้าหมายตี้ดี จ๋นถือไม้เท้ายอดทองกระบองยอดเพชร วันเวลามันผ่านไปเวยศรัทธา คนบางคนบางกู้ก็อยู่กั๋นด้วยความสุข บ่เกยผิด บ่เกยเถียงกั๋น จ๋นเปิ้นจะต้องปาหรือว่าเจิญไปจูงสามีภรรยาใหม่ หรือว่าเจ้าบ่าวเจ้าสาวนั่นน่ะ เข้าสู่เฮือนหอ แต่ว่ากู้ต่อไปตี้จูงเข้าไปแล้วเขาจะดีจะฮ้ายนั้นเป๋นเรื่องของเขานะ เฮามักจะเอาคนตี้เปิ้นบ่เกยผิด บ่เกยเถียงกั๋น ไปจูงเข้าเฮือนหอ แต่ถ้ากู้ไหนผิดเถียงกั๋น เปิ้นก็บ่เอาไปนะ ก็ถามว่าจาใดบ่เอาไป ก็แน่ละ ก็ขนาดชีวิตกู้ตั๋วเก่ายังบ่ประสบความสำเร็จ แล้วจะไปสอนไปจูงเปิ้นเข้าห้องหอ มันก็คงบ่ใจ้เหตุอะนะเนาะ เรื่องของสามีภรรยาตี้หยิบยกมาอู้ศรัทธาญาติโยมวันนี้ก็ก่ำลังจะเป๋นเครื่องบ่งบอกว่าถ้าจะอยู่กั๋นชีวิตกู้เถิงปัจจุบันและอนาคตเหมือนพระพุทธเจ้าตรัสไว้นั้นก็ เฮาก็จะต้องมีธรรมอันสี่ประก๋านดังกล่าวเนี่ย เป๋นเครื่องประคับประคองจิตใจ๋และตั๋วของเฮา แต่ถ้าเมื่อใดเฮาบ่มีคุณธรรมเหล่านี้ เฮาบ่มีศรัทธาความเจื้อมั่นไปในตางทิศเดียวกั๋น ฝ่ายป้อจายไปซ้าย แม่ญิงไปขวา ความศรัทธาเจื้อมั่นเหล่านั้นบ่เกิด ก็ไปกั๋นได้ยาก และจบกั๋นลงไปตี้สุด มีศีลอันบ่เหมือนกั๋น บ่ฝักใฝ่ในศีลธรรมตี้ดีงาม สร้างแต่ปัญหาเกิดขึ้นก็ไปบ่รอด มีจาคะ ก๋านเสียสละเสมอกั๋น ฮู้จักตี้จะเสียสละหื้อกับสังคม เสียสละหื้อกับกู้ครองตั๋วเก่า บ่เอาเปรียบกั๋น นะ แป๋งใจ๋หากั๋นตึงสองฝ่าย ก็จะนำปาหื้อชีวิตประคับประคองไปได้ ฮักกั๋นตลอดตึงภพนี้ภพหน้า มีปัญญาเป๋นเครื่องประคับประคอง ผิดชอบชั่วดี ประโยชน์บ่ใจ้ประโยชน์ หื้อเกิดขึ้น หันสิ่งนั้นควรเยียะ สิ่งนี้ควรเว้น เป๋นไปในทิศทางเดียวกั๋น อันนี้ก็จะเกิดมาเถิงภพนี้และภพหน้าได้เจ้นเดียวกั๋น ฉะนั้นวันนี้สาธุชนญาติโยมได้ฟังน้ำฟังธรรมไปก็ เจริญปอน สาธุชนได้โทรเข้ามาตี้หมายเลขโทรศัพท์ 096-680-6683 ในจ้วงต๊ายรายก๋านช่วงนี้ หมายเลขโทรศัพท์อื่นๆ ตี้สาธุชนญาติโยมได้เมมไว้ บันทึกไว้นะ อาตมาก็ขอเจริญปอน แจ้งหื้อญาติโยมว่า อันนั้นลบขว้างได้เลยนะฮะ เพราะว่าอาตมาใจ๊เบอร์โทรศัพท์ปัจจุบัน 096-680-6683 0193 ได้โทรศัพท์เข้ามา ขออนุญาตฮับสาย เจริญปอนโยม กราบนมัสการเจ้าพระอาจารย์ โอ้ วันนี้นี่ดีที่สุดเลย วันนี้ทางดีที่สุด ถูกใจ๋เจ้าวันนี้ วันนี้ถูกใจ๋แต๊ๆ เลยล่ะ จากดอยสะเก็ดนะเจ้า จากดอยสะเก็ดเนาะ เจ้า จ๋ำเสียงได้ดี วันนี้ตี้ว่าถูกใจ๋นั้นถูกใจ๋อย่างใดโยม โอ้ เรื่องครอบครัวนี่แหละเจ้าพระอาจารย์ เป๋นใด คนนึ่ง โยมก็เป๋นคนเข้าวัดเนาะ สามีก็เป๋นคนบ่เข้าวัด อย่างนั้นเจ้า อ๋อ แตกต่างกั๋นเนาะ แตกต่างกั๋นเจ้า โอ้ วันนี้ดีมากๆ โดนใจ๋ เปิ้นว่านะ ภาษาคนกำไม โดนใจ๋เจ้า โดนใจ๋ โดนใจ๋มากๆ เจ้าพระอาจารย์เจ้า บางทีก็เครียด เครียดนะ แม่น แม่น เพราะว่าความ เจ้า กำกึ๊ดกำหัน แค่คำว่าความศรัทธาเนาะ เจ้า ความเจื้อมั่นของแต่ละคนเนี่ย สองคนเนี่ยก็บ่เหมือนกั๋น แล้วมันก็ตุ๊กใจ๋หน้อย หรือว่าลำบากใจ๋หน้อยเนาะ แต่ต้องอดทนนะเจ้าเนาะ แม่น แต่อาตมาก็หื้อกำลังใจ๋โยมนะ เจ้า เพราะว่าเฮาก็ต้องมีจาคะแป๋งใจ๋หากั๋นนะเนาะ อย่างเปิ้นว่า เจ้า ความอดทนสูงนะเจ้าเนาะ นั่น อาตมาเนี่ย บางทีก็ฟังโยมนะ ถึงแม้ว่าอาตมาจะบวชมาเนี่ย อาตมาบ่ได้ใจ๊ชีวิตกู้ อาตมาก็กึ๊ดตี้ความฮู้ หรือว่าอะหยังก็ต๋ามตี้อาตมาอู้ อาตมาได้จากก๋านฟังและสังเกตโยม ชอบถาม ถามโยม ถาม บางทีก็กั๋วโยมรำคาญเหมือนกั๋นนะ ว่า เอ๊ะ เฮาเนี่ยถามเนี่ยหยัง บางคนก็กึ๊ดไปแบบว่าใค่สิกไก่นะ บ่ใจ้โยม เฮาต้องถามประสบการณ์ตั๋วนั้น แล้วเอามากึ๊ด แล้วเอามาอู้โยม บวกกับประสบการณ์ของเฮาตวย ยะ อันก็เฮาก็บ่ฮู้เนาะ ถ้าบ่ถามเปิ้นก็บ่ฮู้นะ ใจ้ เจ้าอาจ๋ารย์ ใจ้ เวลาเฮามาเตสน์มาอู้โยม แล้วเฮาจะฮู้ได้อย่างใด แม่นก่อ เจ้า เป๋นก๋านหาข้อมูลนะโยม อ๋อ โยมก็ว่าถ้าหลังจากตี้ว่าบ่ได้ ถ้าจะอู้หยังก็ในรายก๋านนี้มันเมินเนาะ โยมก็ใค่ปรึกษากับอาจ๋ารย์ตังหลัง ตังนอก เปิ้นฮ้องหลังไมค์ ใจ้ อาตมานี่ต้องกล่าวคำว่าขออภัยโยมไว้หน่อย ถ้าอาตมาจับเวลาว่าง อาตมาจะฮับสายของคุณโยมเขาเนาะ บ่ใจ้ว่า เจ้า บ่ใจ้ว่ารังเกียจอย่างอื่น เพราะอาตมาเนี่ยจะมีกิจทำนั้นน้อยนี่น้อย เพราะว่าตุ๊หลวงได้ ตุ๊หลวงกับตุ๊กหลวงอย่างเปิ้นว่านั่นนะ เจ้า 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 แต่ก็เข้าใจ๋โยมเน่อ เจริญปอน ก็โทรมากั๋นได้นะ เจ้า อนุโมทนา หื้อกำลังใจ๋เน่อ เจ้า เจริญปอน ขอเป๋นกำลังใจ๋หื้อพระอาจ๋ารย์เนาะ สาธุ เจริญปอน เจ้า นมัสก๋านเจ้า เจริญปอนเนาะ อยู่ดีมีสุข 9300 เจริญปอนโยม นมัสก๋านเจ้า จากไหนจ๊ะ ป้าเสาแม่เหนอ ใจ้เจ้า สันพระเจ้าแดง ห้วยยาบ อ๋อ วันนี้ลำพูน สันพระเจ้าแดง ห้วยยาบ เป๋นอย่างใดโยมฟังธรรมวันนี้แล้ว โอ้ มันเป๋นคติสอนใจ๋ มันฟังแล้วมัน กู้โฮตั๋วแม่นี่เนาะ มันเข้าใจ๋กั๋น มันก็อยู่กั๋นได้ อยู่กั๋นม่วนเนาะ แม่น มันเป๋นศิลปะเนาะ เป๋นตึงศาสตร์ เจ้า ตึงศิลป์ ก๋านอยู่ตวยกั๋นเนี่ยนะ เจ้า ถ้าอยู่ตวยกั๋น เข้าใจ๋ซึ่งกั๋นและกั๋น แบ่งปันใจ๋กั๋น ก็มันก็อยู่สุขอยู่ม่วนเนาะ แม่น ถ้าฝ่ายสามีหรือภรรยา ถ้าบ่ได้แป๋งใจ๋หากั๋นเนี่ย โอ้ ลำบากนะโยมเนาะ เจ้า นั่นน่ะ ก๋านใจ๊ชีวิตกู้เนี่ย อาตมาตึงบ่ได้ไปพิพากษาใผ บ่ได้ไปว่าใผว่าฝ่ายแม่ญิงหรือป้อจายผิดถูกอย่างใด อาตมาเข้าใจ๋โยมเขากะ ก๋านใจ๊ชีวิตบางครั้งบิณฑบาตผ่านหน้าบ้านผิดหัวกั๋นยังมีเลยโยม ก็เศร้าใจ๋เหมือนกั๋นนะว่า เออ เมื่อใดเปิ้นจะดีนะ ขณะเขาก็เกรงใจ๋ตุ๊เจ้าเฮ้ย เวลาบิณฑบาตผ่านหน้าบ้านผิดหัวกั๋นดักกั๋นหื้อก้ำ อายตุ๊เจ้า เอาตุ๊เจ้าผ่านไปเอากั๋นต่อ เนี่ยชีวิต ก๋านใจ๊ชีวิตเนาะ เออ มันบ่เรียบราบคาบเสมอไป แต่ว่าถึงแม้ว่าจะอย่างใดก็ต๋าม อย่างคุณโยมว่าเนี่ยถูกต้อง คือก๋านตี้เฮาจะผิดจะเถียงกั๋นด้วยอารมณ์ ด้วยความฮู้สึกตี้แตกต่างกั๋นอย่างใด แต่ ณ เวลานึ่งเฮาต้องฮู้จักอยู่อย่างนึ่ง นั่นคือก๋านหื้ออภัยโยม ก๋านให้อภัยเนี่ย อภัยทาน แก่กู้ครองตั๋วเก่า ก๋านหื้ออภัยนี่แหละจะประคับประคองชีวิตของเฮาไปสู่จุดหมายปลายทางตวยกั๋นได้ แต่เมื่อใดฝ่ายนึ่งตี้หื้ออภัย หื้ออภัยตลอด แหมฝ่ายนึ่งก็บ่ยอมปรับปรุงตั๋วเก่า อย่างอั้นนี่ก็บ่ไหวเหมือนกั๋นนะโยม ใจ๋เนาะ ใจ้ นั่น ก่ำลังจะอู้เหมือนกั๋น ก็บ่ว่าเหมือนกั๋น โยมเขาจะฮู้กั๋นดีอะฮะ จะฮู้ตี้สุดเลยนะ หลับต๋าก็ฮู้เนาะ เป๋นชีวิตของคุณโยมเขา จะใดก็อาตมาขอหื้อกำลังใจ๋แต๊ๆ นะโยมเน่อ นั่นเนาะ มันโผเป๋นน้ำก็เมียเป๋นไฟก็โผเป๋นน้ำเนาะ โผเป๋นน้ำก็เมียเป๋นไฟนี่ แม่น เปิ้นว่าอย่างนั้นแต๊ เจ้า ถ้าว่าเป๋นไฟตึงสองเนี่ย ก็บ่ได้ เขาว่าเป๋นไฟตึงสอง ย้ำเต้าใดวะ ถ้าโผเป๋นไฟแล้วเมียเป๋นน้ำมันเนี่ย มันเลอะเก่ากั๋นวะ ใจ้แล้ว นั่นน่ะเนาะ จะลุกลามนักเนาะ แม่น แม่น อย่างใดเฮอาตมาก็หื้อกำลังใจ๋โยมเน่อ เจ้า โชคดีนะ อนุโมทนา ขอหื้อชีวิตกู้คุณโยมมีความสุขความเจริญต่อไปนะ เจ้า เจริญปอน ขอบคุณกำลังใจ๋เจ้า ไหว้สาเจ้า เจริญปอน สาธุ จะใดเฮก็ต๋ามเนาะ จะใดเฮก็ต๋ามคุณโยมนะ ถ้าฝ่ายนึ่งเป๋นไฟ อาตมาขอหื้อแหมฝ่ายนึ่งเป๋นถังแก๊สดับเพลิงก็แล้วกั๋น เพราะว่าถังแก๊สดับเพลิงแล้วเนี่ย มันจะทำหื้อทุกสิ่งทุกอย่างเนี่ยมันดีขึ้นเนาะ อ่ะ เจริญปอน 8075 ไหว้สาเจ้า โทรมาจากตางใดจ๊ะ แจ้ห่มเจ้า โอ้ แจ้ห่มไก๋แต๊ๆ เนาะ วันนี้ฟังในเรื่องของสามีภรรยาแล้ว อาตมาบ่ได้อู้ครอบคลุมตึงหมดนะ ตี้จริงเนี่ยเอามาอู้ก็เพียงแค่ 2-3 เปอร์เซ็นต์ ก๋านใจ๊ชีวิตกู้แหมนักเลย อันนี้ยกตั๋วอย่าง แล้วเอาธรรมะของพุทธเจ้ามาหื้อฟัง ฟังแล้วได้กำกึ๊ดกำอ่านเป๋นใดพ่องโยม อย่างท่านว่าทุกสิ่งทุกอย่างนี่ แม่ก็ได้สอนลูกว่าถ้าเถียงกั๋นผิดกั๋นก็หื้อหนีเหียคนต้องปากนี่นะ หื้อไห้ก็ไห้เหีย มันยังหาย มันก็มาหากั๋นทำไม เขาก็ว่าอย่างตี้แม่ว่าตวยเนาะ เอ๋น่ะ นะ เขาเถียงกั๋นแต่ไฟกับไฟมันก็ไหม้เนาะ แม่น โอ้ ชื่นชมคุณโยมเนอะ ตี้เป๋นแม่ตี้ดี แม่ในดวงใจ๋ของลูกๆ เป๋นฮ่ม เนี่ย เปิ้นฮ้อง ปิ้นฮ้องว่าฮ่มโพธิ์ฮ่มไทร ยามตี้เขามีปัญหามีชีวิตอะ บางคนบ่เหมือนกั๋นนะโยม เลิก เลิกกั๋นเหีย ไปอยู่กับมันเยียะหยัง เยียะบ่ถูก อาตมาว่าบ่ถูก มันต้องก้อยๆ เอามันนี่ นั่น ละอ่อนเด็ดกั๋น เอามันนี่ มันนี่ นั่น เนี่ย ให้ นี่ อัน ใช่ นี่เราก็ครูเนี่ย บอก แม่น เขา เพราะว่ามันเป๋นเรื่องของคนสองคนเนาะ ต้องหื้อเขาก้อยๆ มีสติ และแก้ไขปัญหา ถ้าอยู่ได้ก็อยู่ อยู่บ่ได้ก็จากกั๋นด้วยดี หื้อเขาตัดสินใจ๋เอง เฮาแบบบ่ควรตี้จะไปตัดสินใจ๋แตนว่าฮ้างมันเหีย เยียะบ่ได้ มันบ่เหมาะฮะ เพราะบางเตื้อเปิ้นยังมีลูกมีเต้าอยู่ มีหยังแหม มันจะลำบากเนาะ เฮาเนี่ยอาจจะฮักเขานะ แต่ว่าเฮาต้องเข้าใจ๋ว่าบางครั้งก๋านฮักของเฮาอาจจะไปทำลายชีวิตเขาทั้งชีวิตก็ได้ ดีละคุณโยมตี้ได้แนะนำอย่างอี้ อาตมาขออนุโมทนาเน่อ เจ้า นครก็หื้อกิ๋นหื้อตาน หื้อเห็นคนอยู่ละปูน โอ้ นะลูกเจ้า ละ อยู่ละปูนบ้านหยังโยม อัน คุณหลานน่ะอยู่บ้านเหมืองง่า บ้านเหมืองง่า อ๋อ จ๋ำได้ จ๋ำได้ บ้านเหมืองง่าหั้นเนาะ คนตี้หนึ่งอยู่บ้านตี้หนึ่งนะ ตำบลหนองเจียงคืนน่ะ เป๋นอันนี้ อ๋อ ตี้หนองเจียงคืน เป๋นอันนี้ อาตมาอยู่บ้านลุกนะ จ๋ำได้ เออ น่ะ อยู่ใก้กั๋นหั้น บ้านลุก น่ะ ตี้ไปกิ๋นไปตานตี้ละแม่ก็ไปไหน ไป ตี้เลี้ยวไปเข้ากรรมบ้านลุกก็ไปทำบุญ อ๋อ ทำบาตรไปเดี๋ยวนะ ดีละ ดีละ มีใครอยู่บ้าน เฮาก็เริ่มอยู่ก๋างไปเนาะ แม่น อนุโมทนากับคุณโยมเน่อ ตี้ได้โทรเข้ามา ก็ยังมีแหมสาย เจ้า หลายสายเนาะ เจ้า โชคดีเน่อ เจริญปอน สาธุ เจ้า เจ้า ขออนุญาตฮับสาย เบอร์ต่อมา 6538 เจริญปอนคุณโยม เจ้า นมัสการเจ้า โอ้ คุณโยมพิสมัย เจ้า เป๋นอย่างใดฟังรายก๋านวันนี้ ได้ใจ๊ชีวิตกู้ก่อเนี่ย หรือว่าชีวิตศิลปินเดี่ยว ขออภัยเน่อตี้อู้นี่นะ 2 ปี๋ต๋าย อะหยังก่อ เลิกกั๋นเลย อ๋อ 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 ขออภัยตวย เออ เป๋นอย่างใดพ่องฟังวันนี้ มันไปกั๋นตึงบ่ได้ อาตมาเข้าใจ๋เนาะ เข้าใจ๋ความฮู้สึกโยม เจ้า บางครั้ง บางครั้งนะ อาตมาผ่อเนี่ย อาตมาเกยหันนะโยมนะ ตุ๊ลุงเปิ้นมาบวช เปิ้นเป๋นตุ๊ป้อ เปิ้นมาฮู้หื้ออาตมาฟังชอบใจ๋อยู่อย่างว่า เปิ้นเลิกกับเมียของเปิ้น ถ้าถามว่า ตุ๊ลุง ตุ๊ลุงเลิกกับเมียตุ๊ลุงอะ นี่หื้อผิดอะหยัง อย่างใดกั๋นนี่เนาะ ก็ยังถามเรื่องเปิ้นอยู่นะ เพราะคุ้นเคยกั๋น เปิ้นก็บอกว่าอัน ตี้จริงอะ ตี้แต๊แล้วตี้เลิกกั๋นเนี่ย บ่ได้ผิดกั๋นวะ เปิ้นว่าคือแม่ญิงอะ มาอยู่บ้าน บ้านของผมเนี่ย มันก็บ่ชอบ ผมไปอยู่บ้านแม่ญิงก็บ่ม่วน คือต่างคนต่างบ่ม่วนตึงสองฝ่าย เอาไปมาเฮาก็ตกลงกั๋นว่า อันเฮาแยกกั๋นอยู่ พอแยกกั๋นอยู่ก็ละกั๋นไปเลย อย่างนี้เป๋นต้นนะฮะ ก็บ่ได้ผิดได้เถียงนะโยม ลักษณะนี้เปิ้นฮ้องว่าหมดบุญ หมดบุญจากกั๋นแต๊ๆ เลย บ่ได้ คงบ่ได้สร้างบุญตวยกั๋นมา อันนี้ก็คงจะหัวอกเดียวกั๋นเนาะ ละฮะ โอ้ หมดบุญอี้ละ ก่อนนี่คือฐานะยากจนเนาะ แต่ของตางแฟนนี่เปิ้นฐานะร่ำรวย อ๋อ ตางบ้านเนาะ ฮะ แล้วทีนี้ตางฝ่ายปี้เปิ้นน่ะ ญาติของเปิ้น เปิ้นบ่ชอบ ว่าชอบตี้เฮามีฐานะอันบ่ร่ำบ่รวยกับเปิ้นนี่เนาะ ว่าแม่น แม่น เปิ้นมีฐานะร่ำรวย และมีเพียงป้อของเปิ้นเต้าอั้นตี้เป๋นคนเดียวตี้ชอบเขาเจ้า เขาก็เลย เขาก็เลยไป เจ้า สุดท้ายแล้วก็ต้องได้แยกกั๋น เจ้า อ๋อ อย่าได้ก็อาตมาเป๋นก๋ำลังใจ๋หื้อโยมสู้ต่อไป แล้วคุณโยมได้ เจ้า สู้ต่อไป เจ้า ฮะ คุณโยมได้ทำสิ่งตี้ดีๆ เพื่อสังคม ขออภัยนะ ปัจจุบันได้แต่งงานใหม่ก่อ หรือว่าอยู่เป๋นโสดอยู่ อยู่กับป้อกับแม่มาโดย อ๋อ ตลอด ดีละตี้โยมได้ ก็ดีเหมือนกั๋น ก๋านใจ๊ชีวิตตี้เฮาผ่านชีวิตกู้มา แล้วก็ลองมาใจ๊ชีวิตตี้อยู่เองเดียวเนี่ย ถึงแม้ว่าเฮาจะฮู้สึกบางครั้งอะนะฮะ ฮู้สึกว่าเหงาหรืออะหยังก็แล้วแต่ แต่ว่าอาตมาเจื้อว่า เจ้า บ่เหงาเนาะ ว่านี่ฮู้สึกว่าบ่เหงา แล้วมาตางธรรมะนี่มีเปื้อนเยอะมาก เปิ้นฮ้องว่ามีตี้เปิ้งตางใจ๋ คนบางคนนี่โยม ถ้า คือคิดว่า บ่มีกู้ก็เหมือนจะขาดอะหยังสักอย่างไป แต่ถ้าว่าเฮาไปกึ๊ดอย่างนั้น มันก็จะเป๋นความกังวลใจ๋ ถ้าเฮาเอาสิ่งตี้กึ๊ดว่า เออ อยู่คนเดียวก็ดีเหมือนกั๋นนะ เฮาก็ได้ตัดสินใจ๋ทำนั้นทำนี้ได้ บ่ต้องกังวลใจ๋ จะไปไหนแหมคนก็บ่ต้องได้ฮ้องหาเนาะ อาตมาเกยหันเวลาบางคนขับรถไปเนี่ย ไปส่งอาตมาเนี่ย เดี๋ยวเปิ้นโทรมาละนะ กำๆ ก็ บ่เจื้ออย่างอื่น อาตมาเจื้อว่าเปิ้นเป๋นห่วงนะฮะ น่ารำคาญ ใจ้ก่อ เฮาบ่รำคาญนะ แต่ว่ากู้เปิ้นนะครับ เปิ้นจะกึ๊ดอย่างใดนะ บางทีก็ฝ่ายแม่ญิงไปก็ยังบ่อยู่บ้าน เนี่ยก็อาหารก๋านกิ๋นก็บ่มี ก็เป๋นปากเป๋นเสียงก็มี ฉะนั้นก๋านใจ๊ชีวิตเดี่ยวก็ดีไปอย่างนะ ชีวิตเดี่ยว ดีจ้ะ ชีวิตคนเดียว เป๋นอิสระและทำประโยชน์อย่างคุณโยม ดีกว่าชีวิตคู่แหม เนาะ เออ จะได้ก็อนุโมทนาตวยเน่อตี้ได้โทรเข้ามานะ เจ้า สาธุ เจริญปอน ก็ถือว่าเป๋นบุญเป๋นกุศลสำหรับผู้ตี้ได้ใจ๊ชีวิตอย่างตี้เรียกว่าเป๋นชีวิตกู้ตี้เข้าใจ๋ซึ่งกั๋นและกั๋นเนาะ อาตมายังบ่ได้อู้มุมมองของสามีภรรยาตี้กว้างออกไปแหมนะฮะ บางครั้งอย่างเวลาอย่างเงี้ย อาตมาก็ได้ยินนะ ได้หันทะเลาะเบาะแว้งกั๋น เข้าบ้านผิดเวลา บางครั้งสามีนะ ฝ่ายป้อจายก็เกยอู้หื้ออาตมาฟังว่าบ่ใค่หื้อแม่ญิงเขากังวลใจ๋ล้ำไป อันนี้มุมป้อจายนะฮะ เพราะว่าบางเตื้อเขาไปเยียะก๋านเยียะงาน บางเตื้อมันก็ต้องเลทเวลาหน่อย อันนี้ด้วยใจ๋แต๊เปิ้นว่านะ ก็บ่ได้กึ๊ดนอกใจ๋อะหยัง เฮาอู้กั๋นต๋ามซื่อเนาะ สุมาเต๊อะ ไหนๆ ก็ได้อู้ บางเตื้อก็โทรเข้ามา เออ บางเตื้อก็อันเข้าบ้านผิดเวลามาหน่อยเดียว รถหลุแต๊ๆ ว่าอี้นะ รถหลุแต๊ๆ นะ ก็ยังมาเดือดร้อนเป๋นเดือดเป๋นดัง ว่าไปหั้นไปนี่ ฝ่ายป้อจายก็บ่ชอบจุกจิก เป๋นคนขี้รำคาญ ว่ารำคาญแล้วก็เนี่ย ผมก็เลยไปเลยว่าอี้นะ ผมไปแอ่วนะเนาะ ว่าอี้นะ ว่าอี้ก็มีนะโยม เพราะฉะนั้น ความเข้าใจ๋ซึ่งสามีภรรยา อาตมาเข้าใจ๋ว่าแม่ญิงเปิ้นก็เป๋นห่วงเนาะ บางครั้งเปิ้นก็อาจจะห่วงว่าไปประสบอุบัติเหตุก็บ่ใจ้เป๋นเรื่องของความนอกใจ๋กั๋นนะ บางครั้งไปไหน อย่างบ่ปิ๊กมา จะค่ำจะมืด ลูกเต้าก็จะต้องรอนะ รอจะกิ๋นข้าวแลงอย่างเงี้ย มันเป๋นเรื่องตี้ละเอียดอ่อน ถ้าเป๋นเรื่องสามีภรรยานี่นะ อาตมาเองเนี่ยบ่ได้ใจ๊ชีวิตกับโยม แต่อาตมาเข้าใจ๋นะโยมนะ เข้าใจ๋โยม ฉะนั้นแล้วเหนือสิ่งอื่นใดคือเนี่ย ศรัทธาเนี่ย ความเชื่อมั่นเนี่ยละโยม มันตึงบ่เหนือกว่ากำสอนของพุทธเจ้าอะ ต้องมีความเจื้อใจ๋ซึ่งกั๋นและกั๋น เจื้อมั่นซึ่งกั๋นและกั๋น ศรัทธาตั๋วนี้นะ เยียะหยังก็มีศรัทธาความเจื้อมั่นร่วมกั๋น ต้องเจื้อใจ๋สามี เจื้อใจ๋ภรรยา แต่ขณะเดียวกั๋นกู้ครองก็ต้องทำหื้อเปิ้นเจื้อใจ๋นะ บ่ใจ้อ้างว่า เออ ไปตังหน้ากำเดียวนะ แล้วไปแล้วก็ เนาะ อย่างว่านั่นเนาะ พอเขาฮู้มาก็นี่เขาจะบ่เจื้อใจ๋คุณละ จะบ่มีศรัทธาความเจื้อมั่นในตั๋วคุณละ แล้วจะไปโต้ษใผอะ ก็ตั๋วเก่าเป๋นคนเยียะน่ะเนาะ ฉะนั้นก็เหมือนกั๋น ตึงสามีตึงภรรยาต้องมีศรัทธา ต้องมีศีลเสมอกั๋น ศีลนี่แหละนะ ศรัทธาจะเกิดขึ้นก็ด้วยศีลเหมือนกั๋น ถ้าฝ่ายป้อจายกึ๊ดเถิงศีลตั๋วเก่า ฝ่ายแม่ญิงกึ๊ดเถิงศีลตั๋วเก่า บ่ล่วงบ่ละเมิด ก็เป๋นเหตุสร้างเกิดศรัทธาความเจื้อมั่นต่อกั๋นและกั๋นได้ มีก๋านเสียสละ เสียสละความตี้เฮาใค่เยียะ ใค่ทำ ใค่ได้สิ่งนั้นสิ่งนี้ แต่เฮาก็ระงับยับยั้งใจ๋ไว้ได้นะ แล้วก็เสียสละความฮู้สึกเหล่านั้นลงไปเหียนะ เพื่อครอบเพื่อครัวของเฮาก็อยู่ร่วมกั๋นได้แหม มีปัญญาพิจารณาว่า เออ ก็มอกอั้นเนาะ นะ ไปอย่างอั้นก็มอกอั้นเนาะ ไปแอ่วหั้นก็มอกอั้น ใค่ได้นั้นก็มอกอั้นเนาะ นะ สุดท้ายแล้วครอบครัวเฮาจะมาลุมาปัง ก็บ่กุ้มก้า ปัญญาพิจารณาอย่างอี้แล้วปัญหามันเกิดร้อยแปด เฮาก็จะบ่เป๋นตุ๊กข์ละ เนี่ยต้องมีศรัทธา มีศีล มีจาคะ มีปัญญาเสมอกั๋น เหมือนพุทธเจ้าตรัสนะโยมนะ ชีวิตครอบครัวก็จะมีความสุข มีความเจริญ ขออภัยแต๊ๆ นะโยม สายมานี่บ่ต่ำกว่า 10 กว่าสาย อันนี้แต๊เลย เวลาอาตมาเหลือแค่ 3 นาทีบ่เถิง จะใดเหียก็ต้องขออภัยญาติโยมแหมครั้ง แล้วก็ขออนุโมทนาขอบคุณตี้ติดต๋ามรับฟังรายก๋าน แหมบึดเมื่อคืนนะโยม 2 ทุ่มเกิ่งเถิง 4 ทุ่ม หรือว่า 8 โมงเกิ่งเถิง 10 โมงเมื่อคืนนะ ก็ขอบคุณอนุโมทนาตี้ได้ฟังนะ ถ้าโยมจะย้อนไปฟังข่าว มองข่าวสารผ่านแสงธรรมรายก๋านเนี้ย อันเดิมก็ได้ หรือจะติดต๋ามบึดเมื่อคืนใหม่ก็ได้ เพราะว่าเต้าตี้ฟังสถิติของอาตมาเนี่ย ก๋านฮับฟังเนี่ย ฟังสูงตี้สุดเนาะ สถิติเนี่ย อาตมาก็ดีใจ๋เป๋นก๋ำลังใจ๋ ก็มีผู้เข้าไปฟังปันกว่าครั้งตวยกั๋นนะ ก็ถือว่าเป๋นตี้น่าอนุโมทนาอย่างนัก เพราะตี้ผ่านมาก็มีแค่ 100 ป๋ายหน้อย 200